গাউসুল আজম মাইজভান্ডারীর মাজার ভাঙিবেল্লাই, বড় আক্রমণ গরিবেল্লাই চেষ্টা গরিগিল। কিন্তু আঁর ভান্ডারীর ফাগল এগুন তো ছিরা ফঅল। উন তো ভান্ডারীর ফঅল এগুন তো ছিরা ফঅল। উনে হদ্দে প্রয়োজনে বউ ফোয়া তিয়াগ দি ফেলাইয়ুম দে, তো আঁর ভান্ডারীরে কলবত ঢুকাই ফেলাইয়ুম। এ সোজা উত্তর। এডে এই সুযোগ নাই, ভাইগ্য আল্লায় ইশারায় ফেলাই দে ভাই, চট্টগ্রামের জবিন আত ন বাজাই, কারণ ইয়ান সুন্নি অধ্যুষিত এলাকা। আল্লায় ইশারায় ফেলাইয়ে তারারে। খবরদার, মাজারর উজু চোখ ন দিয়ো। তই ইতারার এক্কান প্রশ্ন। হদ্দে মাজারত গাঁজা খায়, মদ খায়, শরাব খায়, ইয়াল্লাই মাজার ভাঁঙি ফেলাইয়ুম দেরি। হত্তর বেয়াক্কল লডো, নাকত মাছি বইস্যে বুলি নাক কাইট্টস না, না মাছি দুঁরাইয়স দে? তই তুই মাজার কা ভাঁঙি ফেলস? যে মদ খার ইতারে ধরি আনি জেলত গলাই দেছ না, তুই মাজার কা ভাঁঙি ফেলস? এইসে হঅন নি? মসজিদত কুত্তা উগ্গা ঢুকিয়েরে ফস্রাব গরি দিয়ে, মসজিদ ভাঁঙি ফেলাইবে না ধুই ফেলাইবে?